여성이 길가에서 작은 흰 족제비 새끼를 발견하고 급히 집으로 데려와 먹이를 주었습니다. 먹고 나서 금세 침대에 누워 잠든 녀석은 깨어나자마자 낯가림 없이 아이와 어울리고 장난감도 숨기려 할 정도로 금세 집안의 귀여운 일원이 되었죠. 시간이 흐르며 점점 자란 족제비는 여성과 더욱 돈독해졌고 하루 종일 졸졸 따라다니며 떨어지지 않았습니다. 하지만 어느 날 낯선 흰 족제비 한 마리가 나타나 아무 말 없이 녀석을 데리고 떠나버렸고 그날 이후 그는 다시 나타나지 않았습니다. 여성이 서서히 이별을 받아들일 무렵 몇 달 뒤 족제비는 다시 돌아왔고 작은 선물까지 안고 있었죠. 그 순간 이유도 공백도 상관없었습니다. 그들은 다시 함께였고 그날 이후 또다시 매일을 함께하며 따뜻한 시간을 나눴습니다.